నాని అన్న సరిపోదా శనివారం మూవీ టీజర్ అయితే రిలీజ్ అయింది భయ్యా. ఈ మూవీ నాని అన్న ఇంకా ప్రియాంక మోహన్ కాంబినేషన్ లో అడ్వెంచరస్ యాక్షన్ థ్రిల్లర్ గా వివేక్ ఆత్రేయ డైరెక్షన్ లో రాబోతుంది. బాంబో ఈ టీజర్ లో విజువల్స్ కానీ ఆ బీజం గానీ ఇచ్చి పడేశారని చెప్పాలి. అసలు యాక్చువల్ గా ఇది టీజర్ కాదు. నిన్న ఎస్జే సూర్య గారి బర్త్డే సందర్భంగా ఈ మూవీ టీమ్ ఈ వీడియోని రిలీజ్ చేశారు. ఈ సినిమాలో హీరోకి ప్రతి శనివారం కొన్ని సూపర్ పవర్స్ అయితే వస్తాయి. ఇంకా ఎస్జే సూర్య ఒక క్రూరమైన పోలీస్ ఆఫీసర్ క్యారెక్టర్ లో కనిపించబోతున్నారు. అండ్ రీసెంట్ గా ఈ మూవీ నుంచి రిలీజ్ అయిన సాంగ్స్ కూడా కిరాకున్నాయి అంతే. అసలు ఈ టీజర్ చూస్తుంటే ఈ మూవీ వేరే లెవెల్ ఉండబోతుందని అనిపిస్తుంది. ఈ టీజర్ మీకు ఎలా అనిపించిందో చెప్పండి ఫ్రెండ్స్.